แต่วิญญาณรูปก๋าย สังขารนั้นก็เปื่อยเน่า ถูกไฟไหม้เอา ถูกเต้าถมดิน จ๋ำเป๋นแววินก๋ายกาลาพราก สมบัติหลายหลาก ทรัพย์สินเงินทอง เถิงมีก๋ายก๋องเมืองนอง มากเต้านักหนา แต่เล่าท่วมเก๊าท่วมหัว เถิงแม้นว่าตั๋วนั้นมีเงินล้าน มีจอง มีบ้าน มีตึกคอนโดหลังใหญ่สูงหกเจ็ดจั๊น ส่วนรถใจ๊นั้นยี่ห้อดังๆ สุดยอดพลัง ไทย วอลโว่ ไทเกอร์ ตังฟอร์ด เรนเจอร์ บิ๊กเอ็ม เคไอ กั๋นว่าต๋ายไป เอาไปตึงบ่ได้ ต้องละทิ้งไว้หื้อคนอยู่หลัง สูญสิ้นความหวังเดินตางพบหน้า ลาจากโลกหล้า เอาหน้าเป๋นไปสู่ภพแดนไก๋ พงไพรโคเขต บ่ใจ้ประเทศเขตผู้เมืองคน หนตางสับสนมืดมนก่ำเศร้า บ่มีใผเล่าเป๋นเปื้อนเดินตาง แสงสีเลือนลางเดินตางก็บ่ถูก มียมทูตจอมจ๋ำนำไป สุดแต่วิสัยแรงกรรม แรงกรรมบุญบาปตี้ทำเมื่อจาติ เมื่ออยู่เมืองคนนั้นจักบันดลสู่ตี้จั่วเด ผลกรรมบ่ฮั่วหายไปตี้ไหน ผู้ใดแม้จิตใจ๋ผ่องใสผาเสริฐ ทำดีล้ำเลิศสร้างแต่ความดี ปุญปาลาภมี จักนำไปเกิดแดนเต ผาเสริฐสวรรค์เมืองบน เป๋นเทพเป๋นพรหมเมืองบนจั๊นฟ้า หรือเกิดแหล่งหล้ามนุษย์เมืองคน เตอปาฏิสนธิตระกูลมั่งคั่ง เป๋นผู้พร้อมพลังยศศักดินา ทรัพย์สินเงินตราบ่อดอยากกั๋น ส่วนผู้ใดนั้นจิตใจ๋มัวหมอง บ่ย้านบ่กั๋วเวรกรรมบาปกล้า ศีลแปดศีลห้าบ่มีกับต๋น บ่สร้างกุศลผลบุญไปหน้า ทำแต่บาปกล้าอกุศลา ตางวัดตางวาก็บ่เข้า วันพระวันเจ้าบ่เข้า ไหว้สาตานศีลภาวนา บ่มีสักหน้อย กาดว่ากาดก้อยมรณา อกุศลาเวรกรรมบาปเศร้า จักปาไต่เต้าเข้าสู่อบายแดนตี้ญิงจาย ใผบ่ใค่เข้า เพราะแดนนี้เล่ามีแต่ความตุ๊กขี นรกอเวจีเปลวไฟแผดไหม้ ฮ้องฮ้องไห้ไห้เจ็บปวดกายา แดนนี้นั้นนาแสนตุ๊กข์มาดไหม้ บางคนนั้นสายแสนทรมาน เพราะใจ๋เลวทรามทารุณโกรธกล้า กัดมากความนาจากโลกหล้าเมืองคน กำเลยบันดล เป๋นสัตว์ต่ำไต้ต่ำจ๊าบอดใบ้ สัตว์เดรัจฉานบางคนมองผ่านไปเกิด เป๋นเปรตได้เกิดห้องเหตุเปรตวิสัย เหวหอยกระหาย บ่มีตี้อยู่ เอาตั๋วปอหมู่ อยู่แบบหอมโซ นิราสุโข หาความสุขบ่ได้ อาหารเลี้ยงไส้ อาศัยผลบุญตี้เปิ้นกาลุญหยาดน้ำไปเหือ บางคนเมื่อเต๊อะบ่มีศีลธรรม เป๋นคนใจ๋ดำ ขี้ซ้อขี้สวก เลยเกิดเป๋นอสุรกาย พวกผีตังหลาย ผีต๋ายไร้ญาติ บ่มีเคหาสน์ตี้อยู่อาศัย จักอยู่ตี้ไหนตี้ใด ดังอั้นเขาก็ขอดมั่นขับไล่เสสา อาศัยศาลาฮิมตางก๋างบ้าน แสนตุ๊กข์เสียงทาน บ่มีตี้ลง เวลาฝนตกหนักบ่เอื้อน เหมือนดังโดนเสียหนามทิ่มแตง กายาหนาวเหน็บอุรา เสื้อผ้าปูดขาด แสนจะอนาถขาดตี้ปึ้งปา แม้แต่เสียน้ำมาต๋า ย้อยลงอาบหน้า เพราะบนเมฆฟ้าก็มืดมัวมน กว่างเก๋าเมาวนขึ้นเหนือลงใต้ อดอยู่บ่ได้ร้องไห้คือคาก จบจวนฟ้าสาดเลือนลางไกลลง จ๋ำเป๋นต้องมุ่งเคลื่อนคล้ายแรมรา เต้าบาปกรรมหนานั้นจะหมดป๊น จึงจะได้ป๊นจากห้องอบาย ศรัทธาตังหลายเหย ยิ่งใจ๋หนุ่มเฒ่าทุกวันค่ำเจ๊าหมั่นทำความดี สบดังบาลีกล่าวไว้แต่ต้น บ่ย่อบ่ย่นเป๋นคาถาว่า ปุญญานิ ปรโลกัสมิง ปฏิฏฐา ว่าคนโลก โลกัสเหนือหน้าลุ่มใต้ ทุกวันจุ่งได้หมั่นทำความดี กั๋นว่าลานี เจเว ขาดความตี้เปิง แต่นั้นก็คือผลบุญ ตี้จักเป๋นทุนเกื้อหนุนไปหน้า หื้อเฮาเจ้าข้าได้สู่ตากดี ป๊นอเวจี อัคคีวูบไหม้ เหตุนิสัยหยาบเมื่อเป๋นคน หื้อหมั่นสร้างกุศล ผลบุญอย่าขาด อย่าได้ประมาทศีลภาวนา เพราะว่าเวลาคนเฮานั้นสั้น จีวิตเฮานั้นบ่แน่บ่นอน บางคนต๋ายเมื่อยามหนุ่มน้อย บางคนกาดก้อยเมื่อแก่ลุ่มลา แล้วแต่กรรมบุญตี้เฮาได้สร้าง จีวิตแตกม้างแดกตับดับสลาย เต้าไปนอนหายอยู่ป่าจ๊าป่าเหี่ยว ไปเปล่าเปลี่ยวเดียวดาย มีลูกหญิงจายเขาก็มอกมานั่งไห้ ส่งเถิงป่าไม้เขาก็ปิ๊กปอกเกหา มีสามีกาภรรยางามเหมือนหล่อเบา ก็มอกมานั่งไห้เฝ้าสีต๋าแดงๆ ญาติมิตรหอมแปง สหายเสี่ยวเกี่ยว สหายเสี่ยวเกี่ยว ทำบุญหื้อแล้วต่างศาสนา ตั๋วก็เต้าหลับต๋าไปคนเดียว เต้าอั้นเปื้อนตี้แต๊นั้นก็คือบาปและบุญตี้ได้ลงทุน ทำดีทำชั่วจักติดต๋ามตั๋วเฮาไปโลกหน้า แม้สมบัติล้นฟ้าก็บ่ได้ไปตวย เป๋นคนร่ำรวยอยู่ตึกสีฟ้า ต๋ายขาดคว่ำหน้าอยู่เจิงตะกอน นอนดินฝุ่นหญ้า ลูกหลานก๋ำพร้าลู่แย่งจิงกั๋น ถามฆ่าถามฟันเดือดนั้นปนเป มันเป๋นจาอี้แลนาศรัทธา ในตี้สุดแห่งธรรมเทศนา ขอหื้อบุญกุศลแรงกล้าตี้ศรัทธาทั่วหน้าได้มาฟังธรรม จุ่งได้เกื้อหนุน ได้ไปจุไปจอด จุ่งได้ไปรอบไปเถิง ยังโพธิมรณะ ขอบุญแก่กล้านำปา หื้อได้ไปเกิดในเตผาเสริฐสวงสวรรค์ แม้นว่าจิตใจ๋บ่จ้างไปตกห้องว่าง จตุอปาย ขอนาบุญหลายนี้ไปเติมตม ยกอุ้มออกจากตี้ผ่านไปเกิดวิมานสวรรค์ฟ้ากว้าง สมดังกำมักกำผาถนา ส่วนศรัทธามวลหมู่เจ้าโพธินั่งเฝ้าอยู่ฟังธรรม ขอวอนวานไหว้สารเหนือเกล้า ขอคุณเจ้าแก้วรัตนา จงมาฮักษาศรัทธาตั๋วหน้า ป้อแม่ลุงป้าศรัทธาญิงจาย จงได้สบายอยู่ดีมีโจค บุญมีพิโภค ก็ขอหื้อร่ำหื้อรวยสมหวังตั๋วหน้า พละก๋ำลังบ่แฮงแก่งกล้า อย่ามีโรคาแทรกซ้อน บ่ว่าหวัดไอเจ็บหัวตั๋วฮ้อน อย่าได้มาถูกต้องอินเส อยู่ดีมีสุขขี หื้อสมฤทธีดำได้กล่าวอ้างมานี้แลนา เนติตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนา ตางซ้ายเปี่ยวก็บังคมสมเร็จเสด็จ สาธุ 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 พระธรรมเตสนาตี้อาตมาภาพนะ ได้เตสนาจบไปแล้วนั้น ก็มีจื้อว่าตางสายเปี่ยวเนาะ หวังว่าศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย จะได้เข้าอกเข้าใจ๋ในเนื้อหาสาระธรรมกำสอน แล้วก็เก็บนำไปพินิจพิจารณา สอนจิตสอนใจ๋ตั๋วเฮา ว่ามันถูกต้องก่อหา มันแต๊ก่อหา นะ ต๋ามตี้กำธรรมเปิ้นว่าเอาไว้ ในเนื้อหาสาระธรรมตางสายเปี่ยว หนตางสายเปี่ยวเนาะ หนตางนี้ศรัทธาญาติโยม ก็เป๋นหนตางตี้หมู่เฮาตังหลายเนี่ย จะต้องเดินตางไปคนเดียว เป๋นหนตางตี้มีเปื้อนอยู่สองคนตี้จะฮ่วมเดินตางไปกับเฮา นั่นก็คือเปื้อนบุญกับเปื้อนบาป ไอ้เปื้อนบุญเนี่ย ศรัทธาญาติโยม โอ้ ก็จะจักจูงเอาดวงวิญญาณ ดวงจิต ดวงใจ๋ของเฮานั้น ไปสู่ตี้ดีๆ นั่นก็คือไปเกิดเป๋นมนุษย์ ไปเกิดเป๋นเตวบุตรเตวดา ไปเกิดเป๋นฟ้าเป๋นพรหมเป๋นต้น อันนี้ว่าเปื้อนบุญ เปื้อนตี้ดี ส่วนในเปื้อนบาปนั้น ศรัทธาญาติโยม โอ้ มันก็จะจักจูงตั๋วของเฮาไปสู่อบายภูมิตังสี่ มีนรกเป๋นต้น ซึ่งหนตางนี้ ใผก็บ่อยากหื้อไปกั๋น ศรัทธาญาติโยม เพราะว่ามันน่ากลัว มันจักจิตจักใจ๋ของเฮานั้น ไปตี้ตกต่ำใต้อเวจีปู้นนะ ไปแล้วแต่มีแต่ความตุ๊กข์นะ แต่ว่ามนุษย์เฮานั้น ศรัทธาญาติโยม บ่ใค่ไปนะ ตางบุญกั๋นนะ ใค่ไปตางตี้มันเป๋นบาปปู้นนะ ในสมัยยุคปัจจุบันนี้ บ่ฮักษาศีลห้า บ่ฮักษาศีลแปด รบราฆ่าฟันกั๋น แย่งชิงอำนาจเนาะ อวดใหญ่ อวดโต อวดเงิน อวดคำ สะปะสะเปิ้น ศรัทธาญาติโยม สิ่งต่างๆ เหล่านี้ก็จะจักปามนุษย์คนนั้นๆ ไปสู่อบายภูมิ ก็คือมีมนรกเป๋นต้น ศรัทธาญาติโยม นักปราชญ์ราชบัณฑิต ครูบาอาจ๋ารย์ตังหลาย มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน เปิ้นฮู้แล้วนะ เปิ้นตื่นแล้ว เปิ้นก็เลยนำสิ่งดีๆ อะหยังต่างๆ เหล่านั้น นำมาสอน นำมาบอกหื้อหมู่เฮาตังหลาย หื้อจ้วยกั๋น หื้อตาน ฮักษาศีล เจริญเมตตาภาวนาเน่อ ตั้งมั่นหื้อเป๋นคนดีเน่อ พยายามสร้างคุณงามความดีตางด้านก๋ายวาจ๋าใจ๋หื้อนักๆ เปิ้นสอนเฮามาอยู่ 2566 ปี๋แล้วนะ เปิ้นบอกซ้ำย้ำเตือนสะกิดอกสะกิดใจ๋หื้อหมู่เฮาตังหลายเนี่ยนะ ได้สร้างคุณงามความดีตลอดทุกลมหายใจ๋ จ๋นเถิงวาระสุดท้ายของหัวใจ๋ของเฮาตี้จะดับลงไป หื้อทำคุณงามความดีตลอด เปื้ออะหยัง เปื้อจะปาดวงจิตดวงใจ๋ของเฮานั้น ไปสู่ในภพภูมิตี้ดี มีเปื้อนตี้เป๋นบุญไปตวยนะ สมบัติพัสถาน ไฮ่นาป่าตาง แก้วแหวนแสนสิ่ง จ๊างม้าเม่ง ฆ่าคนมนถีตังหลาย ศรัทธาญาติโยม เฮาเอาไว้ใจ๊ประโยชน์ในจาตินี้ เสี้ยงภพเสี้ยงภูมิจาตินี้แล้ว ศรัทธาญาติโยม เฮาก็บ่สามารถตี้จะเอาติดต๋ามตั๋วเฮาไปได้ ในธรรมเปิ้นว่าเอาไว้ โอ้ ลูกเต้าเมียขวัญ เปื้อนสนิทมิตรสหาย ส่งเฮาได้แค่ตึกป่าเหี่ยวป่าจ๊าป่ากำ ร้องฮ่ำร้องไห้ ต๋าเป๋นสีแดงๆ นี่นะ ก็ตึกตี้ป่าเหี่ยวอะเนาะ เถิงเวลาแล้วเขาก็ปิ๊กมาบ้านมาจองเหีย เถิงเวลามาก็มาตานขันข้าวเหียขัน ข้าวเหียปั้น จิ๊นส้มเหียห่อ แคบหมูเหียห่อ เนาะ สวยเหียอัน ใส่ปัจจัยเหีย 20 บาท เต้าอั้นน่ะ ศรัทธาญาติโยม ตี้เขาจะตานหื้อเฮา นะ เมื่อเฮาฮู้อย่างอี้แล้ว ศรัทธาญาติโยม บุญกิ๋นบุญตาน เนาะ ตี้เฮาจะสร้างถวายหื้อกับแก้วรัตนะสามประก๋านเนี่ย เฮารีบดาคนเดียว ศรัทธาญาติโยม นะ วัตถุสิ่งของอะหยังต่างๆ ตี้มันดี ตี้มันมีประโยชน์ ตี้มันก่อเกิดประโยชน์ต่อบุคคล ต่อส่วนรวม ต่อพระศาสนา เนาะ เฮาไปซื้อไปเซาะไปหามา แล้วมากิ๋นมาตานเอาคนเดียว นะ เพราะว่าเฮาได้ฮู้ได้หันของกิ๋นของตานของเฮา แต่กั๋นว่าเมื่อเฮาต้านตังหลายล่วงลับดับขันธ์เอาไปแล้วเนี่ยนะ อย่างตี้อาตมาว่าไว้นะ เขาก็จะตานอย่างอั้นน่ะ ศรัทธาญาติโยม นะ เปิ้นฮ้องว่า ตานแบบลวกๆ เหมือนกับผักลวกเนี่ย ศรัทธาญาติโยม สุกพ่องบ่สุกพ่อง อย่างนั้นน่ะนะ ตานเอาแบบมื้อจั๋นวันดีไป ปานแบบประเพณีไปเหีย อย่า นะ สู้เฮามีจีวิตมีลมหายใจ๋อย่างเอี้ย ศรัทธาญาติโยม แล้วเฮาก็กิ๋นคนเดียว ตานคนเดียว แบบเต็มตี้เต็มอกเต็มใจ๋ ต๋ายไปเฮาบ่ต้องเป๋นห่วงว่า โอ้ นะ อี่คนนั้น ไอ้คนนั้น อี่เนาะ ลูกเต้าคนนั้น บ่าคนนั้น นั้นจะตานหื้อเฮาก่อแห เฮาบ่ต้องไปเป๋นห่วง เพราะว่าบุญศีลบุญตานบุญภาวนา ตานศีลภาวนาของเฮาต้านตังหลายนั้น ได้กระตำบำเพ็ญเอาไว้มากปวงหลวงหลายแล้ว บ่ต้องเป๋นห่วงแล้ว เฮามีเสบียงบุญไว้นักขนาดใดนะ นะ ต๊อ คนสมัยบ่าเดี่ยวศรัทธาญาติโยม จะหวังอะหยังหื้อมากิ๋นมาตานหื้อเฮาอี้นะ ต๋อนตี้เฮาได้ล่วงลับดับขันธ์ต๋ายไปแล้วอี้นะ มันเรื่องยากขนาดอะนะ ผ่อเอาคนบ่าเดี่ยวศรัทธาญาติโยม ขนาดเป๋นป้อเป๋นแม่เป๋นปี้เป๋นน้องกั๋นนะ ยังมีลมหายใจ๋อยู่อี้นะ ลูกก็ยังบ่เลี้ยงป้อบ่เลี้ยงแม่ ยังละป้อแม่ปี้น้องวงศาคณาญาติเลยนะ เกิดเอาผ่อแหอี้เต๊อะนะ กั๋นว่าเฮาต๋ายไปซ้ำฮ้ายก้าเนาะ เขาคงจะบ่มาเหลียว บ่มาแล บ่มาผ่อ บ่มาใจ๊ด้วยซ้ำไป กั๋วเฮาด้วยซ้ำไป ศรัทธาญาติโยม เนี่ย เมื่อเฮามีลมหายใจ๋ เมื่อเฮามีจีวิตเนาะ เฮาตานศีลภาวนาด้วยตั๋วของเฮาเองนะ เฮาเดินตางมรรคาแห่งแก้วเจ้าตังสามประก๋าน โดยองค์สมเด็จพระสัมมาสัมพุทธเจ้า ด้วยจิตด้วยใจ๋ของเฮาคนเดียวนะ ทุกสิ่งทุกอย่างตี้มันเกิดขึ้นในชีวิตของเฮานั้น มันเป๋นแค่เพียงส่วนประกอบ มันเกิดขึ้นแล้ว ตั้งอยู่แล้วมันก็ดับไป มันเหมือนกับดวงตะวัน ตี้โผล่ขึ้นตางด้านทิศตะวันออก แล้วก็ไปตกตางด้านทิศตะวันตก สุดท้ายแล้ว เฮาก็จะต้องเดินด้วยตั๋วของเฮาเอง เฮาจะต้องเปิ้งปาอาศัยตั๋วเฮาเอง อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน อย่าไปหลงมัวเมาในยศถาบรรดาศักดิ์ อย่าไปหลงมัวเมานะ ศรัทธาตี้มาห้อมมาล้อมนะ อย่าไปหลงมัวเมาในลูกเต้าเข้าปั้น อย่าไปหลงมัวเมาในทรัพย์สินสริงคารตังหลายตังปวง อันนั้นมันเป๋นเรื่องของมายา มันเป๋นเรื่องของสิ่งตี้สมมุติ สิ่งตี้ลวงโลก แต่คนตี้มีปัญญาเปิ้นก็จะใจ๊ทรัพย์สินเงินทอง ก็จะใจ๊ญาติปี้น้องญาติแก้วสหายคำต่างๆ เหล่านั้น นำมาเป๋นเครื่องอำนวยความสะดวก เปื้อตี้จะหื้อเฮาเถิงตานศีลภาวนาในภพในภูมิต่อไปอี้โลกนะ ฉะนั้นศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ทานศีลภาวนาเป๋นยอดบารมีธรรมตี้เฮาต้านตังหลายจะต้องประพฤติปฏิบัติ ต๋อนเมื่อเฮามีจีวิตมีลมหายใจ๋อยู่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ปฏิบัติเป๋นตั๋วอย่างแล้ว ครูบาอาจ๋ารย์ต๋นมีศีลมีธรรม นักศีลนักบุญ พระภิกขุสังฆเจ้าตังหลาย ได้ประพฤติต๋นเป๋นแบบเป๋นอย่างแล้ว ฉะนั้นหมู่เฮาตังหลายนะ ควรเอาแบบอย่างผู้มีศีลมีธรรมต่างๆ เหล่านั้น เอาไว้ประพฤติปฏิบัติใจ๊ เอาไว้เป๋นแบบอย่างในก๋านดำเนินจีวิตนะ ถ้าเฮาเอาสิ่งตี้ดีๆ มาเป๋นแบบอย่างในก๋านดำเนินจีวิตแล้ว จีวิตของเฮาต้านตังหลายนะ ก็จะมีความเจริญรุ่งเรือง บ่เต้าแต่นั้น ครอบครัวของเฮา สังคมของเฮาอี้นะ ประเทศชาติบ้านเมืองของเฮานั้นนะ ก็จะมีความเจริญรุ่งเรืองไปโดย เพราะว่าคนมีบุญมันนักอี้นะ จะทำหื้อสังคมประเทศชาติบ้านเมืองของเฮานั้นมีความสงบสุข แต่ว่าถ้าคนบาปมันนักมันหลาย ศรัทธาญาติโยม โอ้ เนาะ สังคมเฮาก็จะมีแต่ความวุ่นวะวุ่นวาย สังคมเฮาก็จะมีแต่ปัญหาอะหยังต่างๆ เกิดขึ้น สะปะสะเปดอะอี้นะ ศรัทธาญาติโยมนะ ฉะนั้นมาสนับสนุนส่งเสริมสังคมหื้อเป๋นสังคมตี้ดี มีคุณธรรม เป๋นสังคมตี้มีความเจริญรุ่งเรืองทางด้านสติปัญญา เป๋นสังคมตี้มีความเจริญนะ ทางด้านก๋ายวาจาใจ๋ ด้วยศีลด้วยบุญด้วยธรรม ยกตั๋วอย่างประเพณีปี๋ใหม่เมืองนี่จะเถิงนี่ก็เหมือนกั๋นเน่อ ศรัทธาญาติโยมนะ เฮาจะต้องจ้วยกั๋นฮักษาฮีตฮักษาฮอยนะ มาตานขันข้าวขันป๋า สวดอยู่ก็ฮ้อง นั่งเจริญสมาธิภาวนานะ เข้าวัดเข้าวา ทำบุญตักบาตร ขนทรายเข้าวัดเข้าวานะ ฟังน้ำฟังธรรม อานิสงส์ปี๋ใหม่เมืองนี่เนาะ ตานเจื้อตานตุง ถวายปัจจัย ถวายภัตตาหารแด่พระภิกษุสงฆ์สังฆเจ้าเป๋นต้น เนี่ย ปี๋นึ่งเฮาก็จะต้องตั๊กตวงเอาผลบุญ ตั๊กตวงเอาอานิสงส์ของผลบุญอย่างเต๋มตี้นะ ถ้าเฮาบ่ตั๊กตวงเอาผลบุญในช่วงนี้นะ ศรัทธาญาติโยมนะ ปู๊นนะ ปี๋หน้าแหมกำปู๊นนะ เฮาก็จะได้สร้างบุญสร้างกุศลตี้มันเป๋นประเพณีดีๆ ตี้สืบทอดต่อๆ กั๋นมาอีกแหมครั้งนึ่ง เผลอๆ อาจจะอยู่บ่เถิงปี๋ใหม่ปี๋หน้าก็ได้เอียะ ศรัทธาญาติโยม อะหยังมันก็เกิดขึ้นได้แหมหมดนะ หยุดเสพสำรงสำราญนะ หยุดเหล้ายาป๋าปิ้งนะ ยาบ้ายาอียาม้าอะหยังต่างๆ สิ่งตี้มันเป๋นสิ่งเสพติดตังหลาย สิ่งตี้มันบ่เป๋นประโยชน์ต่อตั๋วเอง ต่อสังคม ต่อสุขภาพร่างก๋าย เฮาก็หยุดยั้งไปนะ แต่คนตี้ห้ามบ่ได้เนี่ยก็ฉลองกั๋นปอฮ้ายปอดี ฉลองอย่างมีสตินะ สถิติของประเทศไทยนะ สงกรานต์นึ่งครั้ง ศรัทธาญาติโยมเนาะ ปี๋ใหม่เมืองนึ่งครั้งเนี่ย โอ้ คนต๋ายเป๋น 100 200 300 ปู๊นน่ะ ศรัทธาญาติโยมนะ อันนี้ก็แสดงหื้อหันว่า มันบ่ใจ้เป๋นก๋านฉลองสงกรานต์นะ แต่ว่ามันเป๋นก๋านตี้ว่า ก่ำลังเดินตางไปมรณกอะ ศรัทธาญาติโยมนะ สงกรานต์จะต้องเป๋นสงกรานต์ตี้เต๋มไปด้วยศีล ด้วยธรรม ด้วยบุญนะ จะต้องเป๋นสงกรานต์ตี้ทำหื้อเฮานั้นอยู่รอดปลอดภัย บ่ใจ้ว่าทำหื้อเฮานั้นนะ ประสบกับอุบัติเหตุ ประสบกับความต๋าย อันนี้ยังบ่เถิงสงกรานต์เตื้อนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้คนก็ก่ำลังปิ๊กบ้านมา ปี๋ใหม่บ้านใผบ้านมันเนาะ สงกรานต์นี่เนาะ ก็มีคนต๋ายละเอียะ ศรัทธาญาติโยมนะ อันนี้คือว่ามันบ่เป๋น มันบ่ดี มันบ่มีประโยชน์นั่นเอง สงกรานต์จะต้องเป๋นสงกรานต์ตี้มีศีล มีบุญ มีธรรม จะต้องเป๋นสงกรานต์ตี้ปลอดเหล้าปลอดยานะ จะต้องเป๋นสงกรานต์ตี้มีความปลอดภัย มีความสุขก๋ายสบายใจ๋ สงกรานต์เป๋นสิ่งตี้หล่อหลอมหื้อหมู่เฮาตังหลายมีความสุขร่วมกั๋นอย่างมีสตินะ บางคนนี่ก็เกินไป ศรัทธาญาติโยม กิ๋นเหล้าเมายา สุดท้ายก็ประสบอุบัติเหตุต๋ายไปเอียะเนาะ เอาละ ฝากเตือนสติศรัทธาญาติโยมแต่เพียงเต้าอี้เนาะ เหลือเวลาแหม 7 นาทีเนาะ ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมได้โทรศัพท์มาหาพ่องเนาะ วันนี้เอาเมินไปหน่อยนะ ขอสุมาอาภัยกั๋นตวย 0820496971 เบอร์โทรวัดหนองยาวเน่อ โทรมาได้แหม 7-8 นาที สาธุ เปิดสายหน้าไมค์ เจริญปอน เปิดสายหน้าไมค์แล้วเน่อ 0820496971 0820496971 วันนี้อย่ามาดักปิ้งวิ่งวอยเฮ้ย หา ไปเป๋นใดกั๋นหมดหา 0820496971 0820496971 สายตี้หนึ่งโทรมาแล้ว เจริญปอน เจ้า เจ้า แม่อุ๊ยอินอยู่สะเมิง ฟังอยู่นะเจ้า อยู่สะเมิง สัญญาณชัดเจนก่ออีแม่ เจ้า ชัดเจนเจ้า ฟังกั๋นนักกั๋นหลายก่อตังสะเมิง เจ้า เมื่อเช้านี่ก็เย็นๆ ก็ม่วนอยู่ อ๋อ ตอนแรกเจียงใหม่มาก็หนาวอยู่เนาะ เมืองนี้ก็หนาวละ อ๋อ เจ้า จะใดก็โมทนาบุญเน่อ ตี้ฟังกั๋นเน่อ สาธุ โมทนาแหมนึ่งสาย 024 เจริญปอน โอ้ โอ้ สัญญาณชัดเจนเนาะปอเนาะ เข้าอกเข้าใจ๋ดีเนาะ เนื้อหาสาระธรรม ฟังติดต๋ามกั๋นมันๆ เน่อปอเน่อ ยกมือสาธุอนุโมทนาบุญอีกก็เอาอะเนาะ านะครับ เอา เหมือนกั๋น เหมือนกั๋น จ้า โต ต่อไปแหมนึ่งสาย 1156 เจริญปอน เจ้า ค่ะ เจ้า แม่จากตังใด เจ้า อยู่ลำปางเจ้า อยู่ลำปาง แม่ลำปางเจ้า โอ้ย แม่ลำปางอากาศเป๋นใดพ่อง ฮ้อนพระอาจารย์เจ้า โอ้ มันอย่างว่าเนาะ บัดเดี๋ยวนี้หมอกควันก็มาทับถมแหมเนาะ อีแม่เนาะ เจ้า โอ้ จะใดก็ฮักษาสุขภาพตวยเนาะ เจ้า จ้า ตุโมทนา ติดต๋ามกั๋นนักๆ หลายๆ เนาะ เจ้า พระอาจารย์ จ้า ตุ แหมนึ่งสาย เจริญปอน ไหว้สา หาเจ้า แม่ฟังอยู่เน่อ อ๋อ บ่ได้ปะกั๋นเหมือน บัดเดี๋ยวนี้เฮามาจัดตี้อันวันเสาร์ คลื่นอัน เจ้า ปากตางเจริญแหมเน่อแม่เน่อ บอกต่อๆ กั๋นไปตวยเน่อ แม่นละ เจ้า เมื่อคืนนี่บ่ใค่ไหว 2-3 ชั่วโมงเนี่ยเนาะ เมื่อเจ๊าก็ยังแควนหน่อย บอกต่อๆ กั๋นไปตวยเน่อแม่เน่อ เจ้า จ้า ตุ จ้า ตุ แหมนึ่งสาย เจริญปอน เจ้า ไหว้สาเจ้าต้าน ฟังอยู่เน่อ โอ้ เจ้า ปะดา ปะดา ปะดาวันพูกไปก่อ แน่นอนก่ะ แน่นอน เจ้า 1000% ปู๊นเนาะ เจ้า ปู๊นเนาะ เกินร้อย โอ้ ดี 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 โมทนาบุญปะดา ปะกั๋นวันพูกเน่อ โอเค จ้า ตุโมทนา ปะดานี่ก็ปะกั๋นบ่อย นักศีลนักบุญเนาะ เหนือตกออกใต้ก็ปะกั๋น เจริญปอน เจ้า ท่านอาจารย์ แม่บัวลอย บ้านสบก้อ ตำบลตะก้อ อ๋อ แม่บัวลอย บ้านสบก้อ แม่สบายดีเนาะ เจ้า สบายดี แต่มันสุมาเต๊อะเนาะ สุขภาพบ่สมบูรณ์ สุขภาพบ่สมบูรณ์ แต่สุขภาพใจ๋สมบูรณ์อยู่เนาะ เจ้า อยู่บ้านก็ได้ฟังธรรมเอาเจ้า เออ ดีแล้ว ดีแล้ว วันนี้ก็ฟังธรรมแล้วนะเจ้า โมทนาบุญเน่อ แม่บัวลอยเน่อ ไปดำหัวตวยเปิ้นก่อ ไปอยู่ ไปอยู่ อีแม่ฝากปัจจัยไป เออ อั้นก็ได้ อั้นก็ได้ ปะกั๋นเนาะ เจ้า สาธุ สาธุ ยกมือ 10 นิ้ว อนุโมทนาเอาเน่อ แม่บัวลอยเน่อ สาธุโมทนา แหมนึ่งสายสุดท้ายแล้ว เจริญปอน ไหว้สาเจ้าค่ะ จากจังใด อันนี้จากดอยเต่าเจ้า โอ้ ดอยเต่า สัญญาณชัดเจนก่อ ดอยเต่าเจ้า ชัดเจนดีเนาะ สัญญาณเนาะ เจ้า ชัดเจนดีเจ้า สัญญาณ สาธุโมทนาบุญเน่อ เจ้า สาธุ สาธุ สาธุโมทนา แหมนึ่งสาย เจริญปอน ว่าจะท่าน โอ้ สาธุ ฟังอยู่เด้อ โอ้ จากลี้ ชัดเจนก่อสัญญาณโยมป้อ ป้อจันแดง โอ้ สาราลี ป้อจันแดง สัญญาณชัดเจนดีเนาะ ชัดเจนดีครับผม โอ้ สาธุโมทนาบุญเน่อ ตี้ฟังกั๋นตลอดมาเน่อ เหมือนกั๋น ป้อก็อยู่ดีมีสุขเน่อ สาธุ ต่อไปแหมนึ่งสาย สายสุดท้ายละ กำนี้เวลาจะหมดละ เจริญปอน เออ กดมาตันแล้วลูก เข้าใจ๋ดีเน่อ สาธุโมทนา ชัดเจนดีเนาะ ชัดเจนดีแม่ สาธุโมทนา ไปอยู่ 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 สาธุปะกั๋นเนาะ แหมนึ่งสาย ป้อบุญธรรม เออ ป้อบุญธรรม วันพูกไปก่อฮะ ไปก่ะ ไปปะกั๋นปู๊นกั๋นแล้วกั๋นเนาะ ครับ จะได้โมทนาเน่อ ครับ สาธุโมทนา สาธุ เวลาหมด หมดเวลา จากลาศรัทธาญาติโยมไปแต่เพียงเต้าอี้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง